마초! 자, 지난 영상에서 마초맨이 여기 보이는 이 괴상한 장작 패는 기계를 만들었는데, 혹시 못 보고 오신 분들은 지금 우측 상단에 나오는 카드를 클릭해서 잠깐 보시고 오시면 감사하겠고, 보시고 오신 분들은 약간 이 도끼의 성능에 대해서 굉장히 궁금증을 많이 가지시는 것 같더라고요. 뭐 약간 의심이 되기도 하고, 저게 제대로 작동이 될까? 저게 너무 힘든 거 아닌가? 그래서 오늘 제가 이 기계와 인간의 속도가 얼마나 차이가 나는지 한번 테스트해보려고 오늘 컨텐츠를 준비하게 됐습니다. 자, 일단 시작에 앞서서 우리 도끼 선수 입장하겠습니다. 입장! 자, 인간 도끼 역할을 맡게 된 마초브입니다. 마초! 전문가인데? 채널 홍보. 다시 어떻게 쓰지? 빨리 하세요. 자, 5초 남았습니다. 저는 5초. 오늘도 아무로 파티 채널을 운영하고 있는 오늘도 아무로 파티입니다. 자, 부탁드립니다. 구독과 좋아요 부탁드리고요. 자, 저는 뭐 말 안 해도 아시겠죠? 마초맨, 이 기계의 설계자이자 제작자입니다. 뭐 제가 만든 기계라 당연히 인간 정도야 뭐 우습게 이길 거라고 생각을 합니다. 자, 일단 시작에 앞서서 선서부터 하겠습니다. 자, 선서 까먹었어. 나는 오늘 젖 먹던 힘까지 다해서 상대방을 짓밟을 수 있도록 노력하겠다. 망했어. 자, 이렇게 선서도 했고, 그 다음에 또 이제 상금이 있어야 우리 또 경쟁의식, 상금 타려고 열심히 하니까 우리 지금 각자 5만원씩 여기다가 딱 설치를 하겠습니다. 이게 우승자가 가져가는 거예요. Nope. 아하이. 이 사람이. 자, 이렇게 상금까지 걸었으니까 의욕이 막 솟구치지. 어때요? 솟구칩니다. 의욕 한번 보여주세요. 의욕! 자, 그러면 시작해 보겠습니다. 일단 경기 룰은 뭐 간단합니다. 장작이 각각 10개씩 있는데, 먼저 다 팬 사람이 우승자로 상금을 가져가고 바로 할 일 하면 되겠습니다. 야, 잠깐만. 야, 이거 딱 봐도 내게 훨씬 가깝잖아. 뭔 소리야? 똑같잖아. 야, 이거 딱 봐도 내가 훨씬 똑같아. 높이는 야. 내가 더 높아. 야, 구독자한테 물어봐. 에이, 똑같죠? 똑같아요. 와, 이거 진짜 말이 안 돼. 자, 시작합니다. 불붙는 게임인데. 불붙는 자, 거. 시작합니다. 하나, 둘, 셋. 야, 왜 가져가 그거를? 지금 그게 부정행위 해도 되겠어요? 안 돼요. 네? 부정행위 하면 안 됩니다. 자, 준비, 시작. 어씨, 안 찍어졌다. 아이씨, 이거 뭐야? 야, 마른 거 진짜 안 돼. 어씨, 안 돼. 야, 이거 안 찍어져. 나무가 왜 이렇게 두꺼워? 야, 내 나무 더 두꺼워. 아이씨, 안 나가. 이거 버리자. 와씨, 이거. 하나. 하나, 됐어. 야. 아, 큰일 났다, 이거. 셋. 아, 나무가 너무 두꺼워. 아, 천천히 해도 되겠네. 아, 뭐 하는 거야 그쪽은? 도끼가 안 맞아. 남았어. 아, 남았구나. 왜 그걸 가져갔는데 너 그거 하라고 아, 저거. 이건 안 돼. 저거는 형님 하나 실격 처리 남아. 에이씨. 어디가? 야! 안 되겠어. 어디가? 야, 어디가? 빨리. 맛있는 거 사 먹을게. 자, 이렇게 해서 인간과 기계 대결을 한번 해봤는데 기계가 이기네요. 뭐 제가 기계를 잘 만든 것도 있겠지만 쓰다 보니까 사실 굵은 나무나 뭐 이런 것들을 좀 패기 힘들고 허리도 아프고 뭐 여러 가지 문제점이 많이 보이는 것 같아서 다음에 좀 제가 여기다 모터도 달고 10전화로 업그레이드를 해가지고 좀 더 편하게 사용할 수 있는 기계라고 만들어 보겠습니다. 그럼 마초맨 물러나도록 하겠습니다. 감사합니다. 마초!
아 근데 솔직히 나 형님이 이길 줄 알았어. 아 근데 진짜 생각보다 빡세. 진짜 아니 빡세. 근데 도끼질을 못하는 거 아니야? 아니 네가 해도 안 돼. 이거 내가 많이 패놔서 이건 될 것 같은데. 아 이렇게 쪼개볼게 내가. 진짜 빡세. 아 안 되는구나. 이게- 아 말짱한 거는 줘봐. 야 네가 나한테 준 나무 봐. 와 지는 얇은 거. 들켰다. 아 진짜 빡세. 그래도 2번 안에는 될 텐데 이게. 근데 도끼질이 살아있긴 하다. 인정이다. 근데 이게 장작패는 도끼가 아니야. 그래? 장작패는 도끼는 더 두꺼워 원래 여기가. 이 도끼가 언제 있어? 이거는 이제 나무 벨 때 얇잖아 날이. 야, 니 지금 5번 쳤는데도 안 나갔어. 근데 지금 나보고 이거 6번. 야 씨. 옹이가 있잖아 옹이가. 야, 그러니까 어쨌든 기계가 훨씬 낫네. 이게 빡세도 기계가 나. 그렇네.